วัสดีค่ะ สวัสดีแฟนเพจสาวบ้าน สาวรัฐบ้านนาเนาะค่ะ แล้วก็สวัสดีแฟนเพจบนเฟซบุ๊กนะคะ วันนี้บ่ได้ไปไสค่ะพี่น้อง วันนี้หยุด 1 วัน รถไปซ่อมรถเนาะ ก็เลยสิชวนแม่เราเฮ็ดขนม ขนมหวาน ขนมหวาน มันแซงค่ะ มันแซง มันแซงที่เราไปขุดมาค่ะ ที่แม่เราขุดมาเนี่ย สวัสดีค่ะ น้องอันดา สวัสดีค่ะ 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 สวัสดีสวยๆ ค่ะลูก สวัสดีค่ะ โอ้ สวยมากเลย สิเฮ็ดอันขนมหวานน้ำมันแซงที่แม่เราไปขุดจักมื้อละแม่ สามมื้อ เป็นสามมื้อแล้ว เราบอกพอข้าว ขุดสามมื้อ แต่เมื่อวานได้หลายค่ะ เมื่อวานได้หลาย คุณแม่บ่อยากกลับบ้านเลย มื้อนี้ว่าสิ เสียใจ มันหลาย เที่ยงมัน ว่าสิพาเราไปอีก พอดีมาถึงบ้านน่ะ รถยางหัวแล้วก็เลยเพิ่งไปซ่อม ก็เลยงด 1 วัน งดหนึ่งมื้อ พักผ่อนไปในโต มื้ออื่นค่อยลุยกันใหม่ มื้ออื่นสิไปถิ่มเราไว้หม่องอันพาไปมื้อวานค่ะ ได้หลายๆ ได้มันเราได้มันหลาย เดี๋ยวสิพาเราไปลงหั้นค่ะ มาค่ะ เดี๋ยวมาเบิ่งกันค่ะว่าเฮาสิเฮ็ดออกมาหน้าตาน่ากินไหม ใส่หม้อใหญ่เลยค่ะพี่น้อง มันแซง มันแซงเฮา เฮ็ดใส่หม้อเลย เคี่ยวน้ำตาลก่อนค่ะ เคี่ยวน้ำตาล อันนี้น้ำตาลทรายแดงเนาะ ใส่น้ำตาลทรายแดงสักสามช้อนนึงเนี่ย สามช้อนใหญ่เฮา แล้วก็สามเดี๋ยว สามช้อนใหญ่เลย สาม เออ นั่นแหละ คนไปบัดนี้ เคี่ยวน้ำตาลก่อนเนาะ ให้น้ำตาลมันละลายก่อน น้ำตาลละลายก่อน แล้วค่อยเอากะทิ กะทิเฮาใส่เป็นกะทิกล่องค่ะ กะทิกล่องเนาะค่ะ ไปค่ะ เคี่ยวกะทิกับน้ำตาลเนาะ เคี่ยวกะทิกับน้ำตาลให้มันเข้ากัน อันนี้เขาใส่เป็นกะทิกล่องค่ะ ใส่เป็นกะทิกล่องเนาะ ใส่เป็นกะทิกล่อง เดี๋ยวเติมเกลือสักหน่อยนึงเนี่ย ใส่เกลืออีกนิดนึง ป่นเพื่อที่บ่ให้มันจางเนาะ มันสิได้รสชาติกลมกล่อม นี่เติมเกลือค่ะพี่น้อง ใส่เกลือลงไป กะทิมันยังบ่ทันแตกเนาะ มันอาจสิบ่ ไฟบ่ทันได้หอมแฮงเนาะ เขาใส่ไฟถ่านพี่น้อง ใส่ไฟถ่าน ไฟถ่านมันสิบ่หอม มันสิหอมน้ำตาลเนี่ย อันนี้ก็ได้กลิ่นเริ่มฮ้อน เริ่มหอมน้ำตาลทรายแล้วค่ะ ได้กลิ่นน้ำตาลทรายแดง น้ำตาลอ้อย เขาเรียกว่าน้ำตาลอ้อย น้ำตาลทรายแดง น้ำตาลอ้อย คนให้เข้ากัน รอให้มันเดือด มันเดือดก็ถือว่ามันแตกมันแล้ว เอาค่ะ เดี๋ยวเราปิดฝาไว้เนาะ ปิดฝาเพื่อให้มันเดือดก่อน ให้เดือดกะทิแตกมันแล้ว เราก็สิใส่มันลงไปค่ะ นี่ค่ะ เราเปิดเบิ่ง โอ้ เดือดคักๆ เลยพี่น้อง เดือดมากๆ เดือดได้ทีละหอมฉุยเลย จากนั้นเราก็เอามันเราใส่ไปค่ะพี่น้อง มันแซง มันแซงที่เราต้มเตรียมไว้นะ เอาเทลงไปเลยค่ะคุณแม่ เออ นั่นละ โอ้ พุ้นนะ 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 โอ้ ได้บักหลายเลยค่ะ ได้หม้อใหญ่เลยค่ะพี่น้อง ได้หม้อใหญ่ๆ เลย อ่ะ โคตรหอยเนี่ย แล้วค่อยเติมกะทิลงไปอีกทีหนึ่ง ต้อง เดี๋ยวค่อยชิมเบิ่งว่ามันหวานได้ที่แล้วไป แต่ว่าความมันก็เราใส่กะทิกล่องเนาะ ก็อาจสิบ่มันพอปานใด ถ้าอยากให้มันแบบว่านั่นก็ต้องเป็นกะทิคั้นเอง มันจะมีหัวมีหางเนาะ อันนี้เรามาบ่มีหัวมีหาง มันใส่ไปทีเดียวโลด โอ้ เป็นตากินแท้ค่ะ เราใส่ใบเตยลงไปค่ะพี่น้อง ใส่ใบเตยเพิ่มความหอมเนาะ ใส่ใบเตยเพิ่มความหอม เดือดแล้วพี่น้อง เอาใส่กะเติมกะทิส่วนที่เหลือลงไปอีกเนาะ เพื่อความมัน ใส่เหมิดกล่องเลย กล่อง ใส่กะทิกล่องใหญ่ค่ะพี่น้อง เพิ่มความมันค่ะพี่น้อง มันแซง มันอย่างเดียวบ่ได้ ต้องมันกะทินำ พุ้นนะ โอ้ย หอมใบเตย หอมใบเตยมากๆ หอม เข้ากันกับน้ำตาล เข้ากันกับมันหอมฉุนเลย หอมมากๆ เลย พุ้นนะ เสียบค่ะ พุ้นนะ พุ้นนะ มีหัวนะคะ มีแต่หัวงามๆ ค่ะพี่น้อง มีแต่หัวงามๆ หัวน่ากินมากเลย เป็นตาแซ่บ มันเหนียวอยู่แล้วแม่เนาะ เบิ่งหัวหน่อยๆ หัวหน่อยๆ นี่เนี่ย ที่เฮาเห็นเนาะ เนี่ย เหนียว ลองกินก่อนที่ว่าต้มแล้วเนาะพี่น้อง เหนียวเหนียว มันหนานี่กับหัว อันนี้เพิ่นบ่ทันได้ลงหัวดีเท่าใดเนาะแม่เนาะ แต่ว่าก็ได้อยู่ ก็ได้อยู่ เหนียวดี หัวกำลังกินเลย หัวใหญ่เฮาก็เอามาผ่าคือเก่าน่ะพี่น้อง ผ่าออก หัวน้อย ผ่าเคิ่ง หัวน้อยๆ หัวน้อยๆ น้อยๆ นี่กำลังดีเลย ปานสาคูเอาโลด หอมใบเตย เหนียวดี ลองต้มแล้วก็กินเลยก็หวานอยู่เด้พี่น้อง บ่ต้องว่าต้มแบบว่าจิ้มน้ำตาลเลย กินสดๆ เลย หวาน อันนี้เฮาไปหาประมาณจักสามมื้อเนาะแม่ สามเทื่อเนาะ แต่ว่ามื้อวานได้หลายสุด เอาแม่ปิดฝา ปิดฝาไว้ให้เดือดอีกรอบหนึ่ง โอ้ พี่น้อง นี่ได้ที่แล้วค่ะ หน้าตาน่ากินมากเลย หอมใบเตยขนาดเลย มาค่ะ เอาสิ น้ำมาอีก เรียบร้อยแล้วค่ะเนี่ย โอ้ หอมค่ะ แกงบวดมันแซงเนาะค่ะ เป็นอันว่าเรียบร้อยนะคะ บวดมันแซงเฮามื้อนี้ หอม หอมมากๆ เลย มาค่ะพี่น้อง มากินนำกันนะคะ นี่ค่ะพี่น้อง เรียบร้อยแล้ว บวดมันแซงเฮาเนาะ ฮ้อนๆ เลยค่ะ อายจนอัน อายขึ้นโทรศัพท์ ดูเลย หน้าตาน่ากินมาก ย่างเหนียวค่ะพี่น้อง แกงบวดมันแซง มาค่ะ มากินนำกันค่ะ เนาะค่ะพี่น้อง กินข้าวแลงนำกัน อันนี้เฮ็ดขนมหวานแล้ว ไว้ถ้าตบท้ายกินข้าวพอดีค่ะ สมาชิกในบ้านกำลังกินข้าว มากินข้าวนำกันล่ะ คุณแม่กินหยังนี่ กินขนมหวานก่อน บ่กินข้าว ก่อนแม่บ่กินข้าวแลงเลย คุณบ่าวต้นบ่าวกรแล้วกินข้าวอยู่ สวัสดีค่ะ ครับ น่ะ สวัสดีค่ะ กินข้าวนำกันค่ะ กำลังถือช้อนอยู่แล้วว่ากำลังแซ่บ เหนียวดีบ่แม่ เหนียว เห็นบ่ แซ่บเลยเนาะ อุตส่าห์สมกับเมื่อยบูมาสามมื้อแล้ว ได้หม้อหนึ่ง หม้อบักใหญ่เลย วันนี้ไอ้ก้อนสิได้ตบท้ายอยู่ดอกแก้วสอง ได้เบิ้ลอยู่ไอ้ก้อน ได้เบิ้ล ไม่ได้เบิ้ลเลย ก่อนว่า ก่อนเราสิว่าสิเบิ้ลจักหน่อย ได้ผู้ละรอบเดียว อันนี้หม้อใหญ่ มาค่ะ มากินข้าวนำกันค่ะ หลังจากนั้นกะได้กินขนมหวานนำกันเด้อ แซ่บๆ ค่ะ เขาโบราณเพิ่นได้บวดมัน ตบท้ายด้วยบวดมันนะคะ ขนมหวานมันแซง แกงบวดมันแซง แต่ว่ามื้อนี้แบบมันเหนียวดี ตามที่ลองซิมเบิ่งเนาะ เหนียวดี เหนียว ไอ้หัวมันเหนียว หัวนิดๆ หน่อยๆ ที่เฮาเห็นเนาะ บางทีเวลาเฮาขุดไปพ้อมันก็อัน หัวน้อยหนึ่งเพิ่นว่า แต่ว่าก็เหนียวดีอยู่ แต่ว่าไปขุดอยากได้หัวใหญ่ แต่ว่าบัดหัวน้อยก็แซ่บกว่าว่ะ เวลากินอยากกินหัวน้อย เออ ข้อยกินหัวน้อยเด้อติ เวลาอยากกินอยากกินหัวน้อย เวลาไปขุดอยากได้หัวใหญ่ หัวน้อยบ่อยากได้ ลุงนากันแซ่บบ่ข้าวนั่น แซ่บ แซ่บค่ะ โอ้ สมาชิกในครอบครัวเนาะค่ะ กำลังกินข้าวแลงกัน เฮ็ดขนมหวานตั้งแต่จักโมงกับแม่ 5 โมงเนาะ อันนี้จักโมงแล้วนี่ ทุ่มหนึ่งแล้ว ทุ่มครึ่งแล้วพี่น้อง บัดสิมืดก็มืดทันทีเลย เฮ็ดแล้วกินข้าวอันพอดีกับกินข้าวแล้ว ไปกินหวานต่อ มาค่ะ สำหรับคลิปเฮ็ดขนมกับคุณแม่เนาะค่ะ กะเอาไว้ส่ำนี้เนาะค่ะ เดี๋ยวอันเฮาไปขุดใหม่ เดี๋ยวสิมาเฮ็ดให้เบิ่งใหม่เนาะ มากินนำกันอีกรอบหนึ่งค่ะ สวัสดีค่ะ ทุกๆ คนสมาชิก ค่ะ แล้วกำลังแซ่บ นั่งแซ่บอยู่ครับ